అధ్యక్షురాలు సోనియా గాంధీ పెట్రోల్ మరియు డీజిల్ ధరలను తగ్గించాలనే దానిపై తీసుకున్నటువంటి కార్యక్రమాల్లో భాగంగా ఈ ప్రెస్ మీట్ ఏర్పాటు చేయడం జరిగినది. ప్రతి కాంగ్రెస్ కార్యకర్త ఇంటిపైన నల్ల జెండాలు ఎగరవేసి నిరసన తెలియజేస్తూ అదేవిధంగా పెట్రోల్ డీజిల్ ధరలను తగ్గించాలని ప్రజలపై మోపుతున్న భారాన్ని ప్రభుత్వాన్ని ఎండగడుతూ అనేక కార్యక్రమాలు తీసుకున్న భాగంగానే ఈరోజు తీసుకోవడం జరిగినది. కేంద్ర రాష్ట్ర ప్రభుత్వాల కాంగ్రెస్ పార్టీ తరఫున తెలియజేయడం ఏంటంటే, ఈ కోవిడ్ సమయంలో మీరు ప్రజలను ఇబ్బంది పెడుతూ ఆర్థిక లావాదేవీల విషయాల్లో గవర్నమెంట్కు నిధిని సమకూర్చే పనిలో ప్రజల ఆర్థిక వ్యవస్థను కుంచుపరిచి వాళ్ళకు తినడానికి తిండి లేని పరిస్థితిలో, డబ్బులు లేని పరిస్థితిలో వాళ్ళను డీజిల్ ధరలు పెంచి వాళ్ళని ఇబ్బందికి గురి చేస్తే కనుక కాంగ్రెస్ పార్టీ విపరీతమైనటువంటి నిరసన దీక్షల ద్వారా ప్రభుత్వాన్ని ఎండగడతారని తెలియజేస్తూ హెచ్చరిస్తున్నాం. కేంద్ర ప్రభుత్వం రాష్ట్ర ప్రభుత్వం రెండు కూడా స్వాతంత్రం వచ్చిన తర్వాత డీజిల్ పెట్రోల్ రేటు ఎవరు ఊహించని విధంగా రోజు 21 రోజులు అధికంగా పెరుగుతూ పోతున్న తరుణంలో పెట్రోల్ కన్నా ఎక్కువ ఇలా డీజిల్ రేటు ఉన్నదంటే నిజంగా కూడా ఆశ్చర్యపడాల్సిన అంశం. దీనిని ఖండిస్తూ ఆ రోజు కాంగ్రెస్ ప్రభుత్వం డాలరు 108 రూపాయలు ఉంటే కూడా 58 రూపాయలకు డీజిల్ సప్లై చేసి 12 రూపాయలు గవర్నమెంట్ భరించుకున్నది. ఇవాళ డాలరు 72 రూపాయలకు వచ్చినా కూడా డీజిల్ ధర 81 రూపాయకి పోయిందనంటే నిజంగా కూడా మరి కరోనా సమయంలో భారతదేశాన్ని దోచుకోవాలనుకున్నారో మరి ఏమనుకున్నారో కానీ దీనిని నిరసనగా కాంగ్రెస్ ప్రభుత్వం దఫాలుగా కార్యక్రమాలు పిలుపునిచ్చింది. ఏఐసిసి పిసిసి ఇవాళ కాంగ్రెస్ పార్టీ కార్యకర్తలందరూ కూడా వాళ్ళ ఇళ్లపై నల్ల జెండాలు ఎగరేస్తూ నిరసన తెలుపుతూ ప్రెస్ మీట్లు ఏర్పాటు చేయమని చెప్పిండు. కరోనా కారణంగా ఈ కార్యక్రమం ఓబీసీ డిపార్ట్మెంట్ వాళ్ళు ఏర్పాటు చేసిన వాళ్ళ ఆధ్వర్యంలో ఈ కార్యక్రమం నడుపుతుంది.